เขาเฮ็ดเจ็บบ่ ซา ซาตัวจุด ซาบ่เจ็บดอก ยังว่าผ่าบ่ได้ใส่ยาซา ก้นเลิกแล้ว ตัวนี้ก็เป็นฮูเข้าไป โอ้ย บ่แม่นแผลธรรมดา ต่อลงไปก็สิเคิ่งอยู่เลยล่ะ มันแหย่ลงไปอะ พี้ละ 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 แหย่ลงไปก็สิ เขาเอาผ้ายัดเข้าอยู่เลยล่ะ พ่อยัง 3 เดือนแล้ว ตอนนี้ความดัน เบาหวานขึ้นเท่าใดครับ 200 จำแล้วเดียวนี่ ตอนนี้ตรวจล่าสุดเท่าใด ล่าสุด 247 247 เนาะครับเนาะ เอา เฮาสิ ตอนนี้คืออัดวิดีโอเด้อครับเด้อ ผมสิเอาไว้ คือเฮาสิไว้ฉายออกจอให้คนเบิ่ง เป็นดาราหน้าจอก่อน ครับ มื้อนี้นะครับ ทางบริษัทสิได้มาขอสัมภาษณ์คุณลุง ลุงชื่อหยังก่อครับ ชื่อบุญไทย สวยสมเรียม บุญไทย สวยสมเรียม จากอำเภอสว่างแดนดิน สว่างแดนดิน จังหวัดสกลนครนะครับ ครับ จะมาขอคุยกับคุณลุงเรื่องที่แกเป็นเบาหวานนะครับ ขอให้คุณลุงคุยรายละเอียดเรื่องเป็นเบาหวานให้ฟังหน่อยครับ เป็นเบาหวานนี่มันเป็นเปื่อยมาได้ 2 ปีแล้ว ไปหาหมอ หมอมีแต่สิตัดอย่างเดียว บาดนี้ไปผ่า ผ่าแล้วขวดออก มันก็เลิกเข้าบ่ถอยแล้วบาด ฮอดกระดูก ครับ จนแผลทะลุ จนแผลทะลุทั้งหลังตีนพร้อม บาดนี้มาพ้อผลิตภัณฑ์ตัวนี้แล้วมากินเบิ่งบาดนี้ กินวันที่ 19 สิงหา วันที่ 28 สิงหามาแล้วแผลเลยดีขึ้นหลายบาดนี้ ครับ ก็เลยกินต่อๆ มาจนฮอดมื้อนี้ ครับ เมื่อก่อนนี่คิดว่าตัวเองสิหายบ่ครับ บ่ ว่าสิได้ตัดพู้นแหละ ครับ คนบ่นั่นนะ คนดีๆ อยู่เนาะ หมอว่าจังได๋นั่นล่ะครับ โอ้ย หมอว่าจังได๋ก็พ่อ บาดนี้เขาว่าบ่ตัดดอก ว่าซั่น เพิ่นว่าบาด ทีแรกหมอว่าสิตัด ว่าแต่สิตัดอย่างเดียวเลยเนาะ หมอว่าสิตัดแล้ว หมอใหญ่นะเขาว่าบ่ตัด วันนี้พ่อว่าจังได๋ พ่อเถียงกันกับเขาเจ้าสิว่า ตัดว่าสิ คันว่าให้เปอร์เซ็นต์ตัดนี่ก็เมือโลดเลยตอนนี้ เลยบ่ตัด บ่ตัด จังได๋จังคือว่าพ้อตัวนี้บัดนี้พ่อ มันบ่ดีเด้ล่ะ อัน ขึ้นไป ออกมาจากโรงพยาบาลมันก็เป้ย